నీకు ఏమైంది? వాట్స్ రాంగ్ విత్ యూ? వాట్స్ రాంగ్ విత్ యూ? నేను నీకు ఏ హాని చేయలేదు. ఐ డిడ్ నాట్ డూ ఎనీ హార్మ్ టు యూ. ఐ డిడ్ నాట్ డూ ఎనీ హార్మ్ టు యూ. నాకు ఇంటి వద్ద పని ఉంది. ఐ హ్యావ్ వర్క్ అట్ హోమ్. ఐ హ్యావ్ వర్క్ అట్ హోమ్. ఆ గ్లాస్లో ఏముంది? వాట్స్ దేర్ ఇన్ దట్ గ్లాస్? వాట్స్ దేర్ ఇన్ దట్ గ్లాస్? అది ప్రమాదకరం కాదా? ఈజ్ ఇట్ నాట్ డేంజరస్? ఈజ్ ఇట్ నాట్ డేంజరస్? అతడిని నీ దగ్గరకు రానివ్వకు. డోంట్ అలౌ హిమ్ టు కమ్ నియర్ యూ. డోంట్ అలౌ హిమ్ టు కమ్ నియర్ యూ. ప్రతివారు గెలవలేరు. ఎవ్రీవన్ కెనాట్ విన్. ఎవ్రీవన్ కెనాట్ విన్. నేను అద్దెకి ఇల్లు తీసుకోవాలి. ఐ హ్యావ్ టు రెంట్ ఏ హౌస్. ఐ హ్యావ్ టు రెంట్ ఏ హౌస్. అతడు మాట్లాడకుండా నిలబడ్డాడు. హీ స్టూడ్ స్పీచ్లెస్. హీ స్టూడ్ స్పీచ్లెస్. ఆదివారాలు కూడా షాపులు తెరుస్తారా? ఆర్ ద షాప్స్ ఓపెన్ ఆన్ సండేస్ టు? ఆర్ ద షాప్స్ ఓపెన్ ఆన్ సండేస్ టు? నేను నా చిన్నతనంలో క్రికెట్ ఆడేవాడిని. ఐ యూజ్డ్ టు ప్లే క్రికెట్ వెన్ ఐ వాజ్ యంగ్. ఐ యూజ్డ్ టు ప్లే క్రికెట్ వెన్ ఐ వాజ్ యంగ్. నిన్ను త్వరలో కలవాలని ఆశిస్తున్నాను. హోప్ టు సీ యూ సూన్. హోప్ టు సీ యూ సూన్. ఇక్కడ మీరు చాలా కాలంగా పని చేస్తున్నారా? హ్యావ్ యు బీన్ వర్కింగ్ హియర్ లాంగ్? హ్యావ్ యు బీన్ వర్కింగ్ హియర్ లాంగ్? ఈ రోజుల్లో ఇంగ్లీష్ నేర్చుకోవడం చాలా అవసరం. ఇట్స్ మోస్ట్ నెసెసరీ టు లెర్న్ ఇంగ్లీష్ దీస్ డేస్. ఇట్స్ మోస్ట్ నెసెసరీ టు లెర్న్ ఇంగ్లీష్ దీస్ డేస్. ఆమె చెప్పే ఒక్క మాట నమ్మొద్దు. డోంట్ బిలీవ్ ఏ వర్డ్ వాట్ షీ సేస్. డోంట్ బిలీవ్ ఏ వర్డ్ వాట్ షీ సేస్. ఆమె ఏమి చెప్తుందో నీకు అర్థమవుతున్నదా? డూ యూ అండర్స్టాండ్ వాట్ షీ ఈజ్ సేయింగ్? డూ యూ అండర్స్టాండ్ వాట్ షీ ఈజ్ సేయింగ్? నేను మీ బైక్ని ఉపయోగించుకోవచ్చా? కెన్ ఐ యూజ్ యువర్ బైక్? కెన్ ఐ యూజ్ యువర్ బైక్? నువ్వు ఇప్పటికే బయలుదేరి ఉండవలసింది. యూ షుడ్ హ్యావ్ స్టార్టెడ్ బై నౌ. యూ షుడ్ హ్యావ్ స్టార్టెడ్ బై నౌ. నువ్వు ఇక్కడ ఉండవలసిన అవసరం లేదు. యూ డోంట్ నీడ్ టు స్టే హియర్. యూ డోంట్ నీడ్ టు స్టే హియర్. వచ్చే ఆదివారం మనం పిక్నిక్కి వెళ్దామా? షెల్ వి గో ఆన్ ఏ పిక్నిక్ నెక్స్ట్ సండే? షెల్ వి గో ఆన్ ఏ పిక్నిక్ నెక్స్ట్ సండే? నీకు ఏమైంది? వాట్స్ రాంగ్ విత్ యూ? వాట్స్ రాంగ్ విత్ యూ? నేను నీకు ఏ హాని చేయలేదు. ఐ డిడ్ నాట్ డూ ఎనీ హార్మ్ టు యూ. ఐ డిడ్ నాట్ డూ ఎనీ హార్మ్ టు యూ. నాకు ఇంటి వద్ద పని ఉంది. ఐ హ్యావ్ వర్క్ అట్ హోమ్. ఐ హ్యావ్ వర్క్ అట్ హోమ్. ఆ గ్లాస్లో ఏముంది? వాట్స్ దేర్ ఇన్ దట్ గ్లాస్? వాట్స్ దేర్ ఇన్ దట్ గ్లాస్? అది ప్రమాదకరం కాదా? ఈజ్ ఇట్ నాట్ డేంజరస్? ఈజ్ ఇట్ నాట్ డేంజరస్? అతడిని నీ దగ్గరకు రానివ్వకు. డోంట్ అలౌ హిమ్ టు కమ్ నియర్ యూ. డోంట్ అలౌ హిమ్ టు కమ్ నియర్ యూ. ప్రతివారు గెలవలేరు. ఎవ్రీవన్ కెనాట్ విన్. ఎవ్రీవన్ కెనాట్ విన్. నేను అద్దెకి ఇల్లు తీసుకోవాలి. ఐ హ్యావ్ టు రెంట్ ఏ హౌస్. ఐ హ్యావ్ టు రెంట్ ఏ హౌస్. అతడు మాట్లాడకుండా నిలబడ్డాడు. హీ స్టూడ్ స్పీచ్లెస్. హీ స్టూడ్ స్పీచ్లెస్. ఆదివారాలు కూడా షాపులు తెరుస్తారా? ఆర్ ద షాప్స్ ఓపెన్ ఆన్ సండేస్ టు? ఆర్ ద షాప్స్ ఓపెన్ ఆన్ సండేస్ టు?
నేను నా చిన్నతనంలో క్రికెట్ ఆడేవాడిని. ఐ యూజ్డ్ టు ప్లే క్రికెట్ వెన్ ఐ వాజ్ యంగ్. ఐ యూజ్డ్ టు ప్లే క్రికెట్ వెన్ ఐ వాజ్ యంగ్. నిన్ను త్వరలో కలవాలని ఆశిస్తున్నాను. హోప్ టు సీ యూ సూన్. హోప్ టు సీ యూ సూన్. ఇక్కడ మీరు చాలా కాలంగా పని చేస్తున్నారా? హ్యావ్ యు బీన్ వర్కింగ్ హియర్ లాంగ్? హ్యావ్ యు బీన్ వర్కింగ్ హియర్ లాంగ్? ఈ రోజుల్లో ఇంగ్లీష్ నేర్చుకోవడం చాలా అవసరం. ఇట్స్ మోస్ట్ నెసెసరీ టు లెర్న్ ఇంగ్లీష్ దీస్ డేస్. ఇట్స్ మోస్ట్ నెసెసరీ టు లెర్న్ ఇంగ్లీష్ దీస్ డేస్. ఆమె చెప్పే ఒక్క మాట నమ్మొద్దు. డోంట్ బిలీవ్ ఏ వర్డ్ వాట్ షీ సేస్. డోంట్ బిలీవ్ ఏ వర్డ్ వాట్ షీ సేస్. ఆమె ఏమి చెప్తుందో నీకు అర్థమవుతున్నదా? డూ యూ అండర్స్టాండ్ వాట్ షీ ఈజ్ సేయింగ్? డూ యూ అండర్స్టాండ్ వాట్ షీ ఈజ్ సేయింగ్? నేను మీ బైక్ని ఉపయోగించుకోవచ్చా? కెన్ ఐ యూజ్ యువర్ బైక్? కెన్ ఐ యూజ్ యువర్ బైక్? నువ్వు ఇప్పటికే బయలుదేరి ఉండవలసింది. యూ షుడ్ హ్యావ్ స్టార్టెడ్ బై నౌ. యూ షుడ్ హ్యావ్ స్టార్టెడ్ బై నౌ. నువ్వు ఇక్కడ ఉండవలసిన అవసరం లేదు. యూ డోంట్ నీడ్ టు స్టే హియర్. యూ డోంట్ నీడ్ టు స్టే హియర్. వచ్చే ఆదివారం మనం పిక్నిక్కి వెళ్దామా? షెల్ వి గో ఆన్ ఏ పిక్నిక్ నెక్స్ట్ సండే? షెల్ వి గో ఆన్ ఏ పిక్నిక్ నెక్స్ట్ సండే? అయ్యుండొచ్చు. మేబీ. మేబీ. మర్యాద లేదా? డోంట్ యు హ్యావ్ మేనర్స్? డోంట్ యు హ్యావ్ మేనర్స్? తప్పించుకోవడం. ఎస్కేపింగ్. ఎస్కేపింగ్. లోపలే ఉండు. స్టే ఇన్సైడ్. స్టే ఇన్సైడ్. పుకార్లు. రూమర్స్. రూమర్స్. ఎండనివ్వు. లెట్ ఇట్ డ్రై. లెట్ ఇట్ డ్రై. ఇంకా చెప్పు. టెల్ మీ మోర్. టెల్ మీ మోర్. వదులుకోకు. డోంట్ గివ్ అప్. డోంట్ గివ్ అప్. చెడగొట్టకు. డోంట్ స్పాయిల్. డోంట్ స్పాయిల్. రోజు రోజుకి. డే బై డే. డే బై డే. వస్తే తప్ప. అన్లెస్ యు కమ్. అన్లెస్ యు కమ్. ఎవరికి తెలుసు? హూ నోస్. హూ నోస్. అక్కడికి అక్కడే. దెన్ అండ్ దేర్. దెన్ అండ్ దేర్. నా పరిస్థితి అర్థం చేసుకో. ప్లీజ్ అండర్స్టాండ్ మై సిచ్యుయేషన్. ప్లీజ్ అండర్స్టాండ్ మై సిచ్యుయేషన్. నీ ధ్యాస ఎక్కడ ఉంది? వేర్ ఈజ్ యువర్ అటెన్షన్? వేర్ ఈజ్ యువర్ అటెన్షన్? అతన్ని పట్టించుకోకు. డోంట్ కేర్ అబౌట్ హిమ్. డోంట్ కేర్ అబౌట్ హిమ్. ఎండా వాన ఒకేసారి వస్తున్నాయి. సన్ అండ్ రెయిన్ కమ్మింగ్ అట్ ద సేమ్ టైమ్. సన్ అండ్ రెయిన్ కమ్మింగ్ అట్ ద సేమ్ టైమ్. నా ముందు ఏడుస్తూ ఉండకు. డోంట్ కీప్ క్రయింగ్ ఇన్ ఫ్రంట్ ఆఫ్ మీ. డోంట్ కీప్ క్రయింగ్ ఇన్ ఫ్రంట్ ఆఫ్ మీ. నన్ను చీమ కుట్టింది. యాన్ యాంట్ స్టంగ్ మీ. యాన్ యాంట్ స్టంగ్ మీ. ఆమె అస్సలు నమ్మదు.
She does not believe at all. She does not believe at all. అయ్యుండొచ్చు. Maybe. Maybe. మర్యాద లేదా? Don't you have manners? Don't you have manners? తప్పించుకోవడం. Escaping. Escaping. లోపలే ఉండు. Stay inside. Stay inside. పుకార్లు. Rumors. Rumors. ఎండనివ్వు. Let it dry. Let it dry. ఇంకా చెప్పు. Tell me more. Tell me more. వదులుకోకు. Don't give up. Don't give up. చెడగొట్టకు. Don't spoil. Don't spoil. రోజు రోజుకి. Day by day. Day by day. వస్తే తప్ప. Unless you come. Unless you come. ఎవరికి తెలుసు? Who knows? Who knows? అక్కడికి అక్కడే. Then and there. Then and there. నా పరిస్థితి అర్థం చేసుకో. Please understand my situation. Please understand my situation. నీ ధ్యాస ఎక్కడ ఉంది? Where is your attention? Where is your attention? అతన్ని పట్టించుకోకు. Don't care about him. Don't care about him. ఎండా వాన ఒకేసారి వస్తున్నాయి. Sun and rain coming at the same time. Sun and rain coming at the same time. నా ముందు ఏడుస్తూ ఉండకు. Don't keep crying in front of me. Don't keep crying in front of me. నన్ను చీమ కుట్టింది. An ant stung me. An ant stung me. ఆమె అస్సలు నమ్మదు. She does not believe at all. She does not believe at all.